মিডিয়ার মাধ্যমে আমি কইয়ার, আমি কুনু বেটা ডরাই না। আমি দুনিয়ার ট্রেডিশনাল কুনু ওয়াইজ নায়, আমি কুনু বক্তাও নায়। আমি যেগুন কইতাম, আমি এখানে একবার খুল্লামেলা অইয়া যাইমু গিয়া। আমরার আহলে সুন্নাত ওয়াল জামাতর নজরুল ইসলাম সাহেব, তাইন এক বক্তব্যর মাঝে কইতরা দেখছি, জাবির আহমদ মৌলানা সাহেব একজন গুমলার আছইন না নি? গলাগলি করিয়া হের লগে কইতরা গিয়া, আমরা নদওয়া জমিয়ত আহলে সুন্নাত ইতা তো ভেদাভেদ নাই, সব এক অইগেছি। ও ভাই, তুমার এই পারমিশন কে দিল? নজরুল ইসলাম সাহেব, তুমার এই পারমিশন কে দিল? কোরআনর তুমি কিতা জানো? আমারও তো গুলজার সাহেব বওয়াত আছইন, কাইল আলোচনা করার বাদে আমরার বাকশিঙ্গা হুজুর ইখান আমরা জানইন না, আমরা জানাইমু তানে। আইজ দুনিয়া খাইতা করি, পেট বাঁচাইতা করি রে ভাই, আইজ মনে করি ندر بالليالي كما تدور। নাও যেবা চলে ভাই কি? আমরা ইতা করি না, করতে পারতাম না। আমি যে কথাগুলা কইলাম, আমি গাছমূলক কইছি না। তুমি আল্লাহর নবীরে হেরা সাহায্য করিয়া কি মতো তাইন নিজর আত দিয়া কোরআন লেখিলাইতরা গিয়া। এই কথা কওয়ার কারণে আমি যতটুকু রিসার্চ করিয়া, আমি হাদিস কোরআন যে করিয়া, শানে রসুল মিলাইয়া দেখছি, এই কথাটা মারাত্মক নবীর শানর খিলাফ অইছে গিয়া আলী ওমর সাহেব। আমি আলী ওমর সাহেবরে কইয়ার, আপনে সরল মনর মানুষ, কেনে আমরা সব ভাই ভাই, ইনো ওয়াজ করে আপনারে আমরা হুদাই থাকি আনছি, আপনারে মান সম্মান দিবার লাগি আনছি, ইনো বেইজ্জত করার লাগি আমরা আনছি না। আর কমিটি টিমে যারা আছো, ই মাত নিয়া বাদে আপনার যে করিও না রে, তাইন তো ওলা কইয়া, তারে বেইজ্জত করি দিলাম। আমি আলী ওমর সাহেবরে কইয়ার, এই ব্যাপারে এহানাতুল আম্বিয়ায়ে কুফরুন, আম্বিয়া কেরামর এটা এহানত করা অইছে, এহানত করা সরাসরি কুফরি। ইয়া হবে না, মিডিয়ার মাধ্যমে আমি কইয়ার, আমি কুনু বেটা ডরাই না। আমি দুনিয়ার ট্রেডিশনাল কুনু ওয়াইজ নায়, আমি কুনু বক্তাও নায়। আমি যেগুন কইতাম, আমি এখানে একবার খুল্লামেলা অইয়া যাইমু গিয়া। আমরার আহলে সুন্নাত ওয়াল জামাতর নজরুল ইসলাম সাহেব, তাইন এক বক্তব্যর মাঝে কইতরা দেখছি, জাবির আহমদ মৌলানা সাহেব একজন গুমলার আছইন না নি? গলাগলি করিয়া হের লগে কইতরা গিয়া, আমরা নদওয়া জমিয়ত আহলে সুন্নাত ইতা তো ভেদাভেদ নাই, সব এক অইগেছি। ও ভাই, তুমার এই পারমিশন কে দিল? নজরুল ইসলাম সাহেব, তুমার এই পারমিশন কে দিল? কোরআনর তুমি কিতা জানো? আমারও তো গুলজার সাহেব বওয়াত আছইন, কাইল আলোচনা করার বাদে আমরার বাকশিঙ্গা হুজুর ইখান আমরা জানইন না, আমরা জানাইমু তানে। আইজ দুনিয়া খাইতা করি, পেট বাঁচাইতা করি রে ভাই, আইজ মনে করি ندر بالليالي كما تدور। নাও যেবা চলে ভাই কি? আমরা ইতা করি না, করতে পারতাম না। আমি যে কথাগুলা কইলাম, আমি গাছমূলক কইছি না। যারা শোক সন্দেহের মধ্যে পড়ি যাইবো, আল্লাহর নবী فتملى عليه بكرة وأصيلا, আল্লাহর নবীরে হেরা সাহায্য করিয়া কি মতো তাইন নিজর আত দিয়া কোরআন লেখিলাইতরা গিয়া। এই কথা কওয়ার কারণে আমি যতটুকু রিসার্চ করিয়া, আমি হাদিস কোরআন যে করিয়া, শানে রসুল মিলাইয়া দেখছি, এই কথাটা মারাত্মক নবীর শানর খিলাফ অইছে গিয়া আলী ওমর সাহেব। আমি আলী ওমর সাহেবরে কইয়ার, আপনে সরল মনর মানুষ, কেনে আমরা সব ভাই ভাই, ইনো ওয়াজ করে আপনারে আমরা হুদাই থাকি আনছি, আপনারে মান সম্মান দিবার লাগি আনছি, ইনো বেইজ্জত করার লাগি আমরা আনছি না। আর কমিটি টিমে যারা আছো, ই মাত নিয়া বাদে আপনার যে করিও না রে, তাইন তো ওলা কইয়া, তারে বেইজ্জত করি দিলাম। আমি আলী ওমর সাহেবরে কইয়ার, এই ব্যাপারে এহানাতুল আম্বিয়ায়ে কুফরুন, আম্বিয়া কেরামর এটা এহানত করা অইছে, এহানত করা সরাসরি কুফরি। يخرج من الإسلام، تخرج الشعرة من العجين। এই ব্যাপারে আপনে একটা স্পষ্টীকরণ দিবা। আর 2 নম্বর কথা অইলো গিয়া, এই বরাক ভ্যালির জমিনর মধ্যে আহলে সুন্নাত ওয়াল জামাতর যারা বীজ গাড়িয়া থইয়া গেছইন, মৌলানা নূর নবী খান সাহেব, তান সঙ্গে আমার আগে, আইজ 5 বছর আগর কথা কইয়ার, বহুত দুঃখ লইয়া তান কাছে গিয়া ওলা আলোচনা শুরু করলাম, হুজুর ওলা ওলা, বহুত আলিম ওমর, হাদিস ওলা ওলা, আমারে কইলা, "বাবা, আইজ থাকি 40 বছর আগে আমার মাথাত চাক্কু দি ফাড় মারছইন ডেগার দিয়া। ডেগার দিয়া আমি নূর নবী খানর মাথাত চাক্কু দি, আমার বাতিলপন্থীরা, ইয়া কিতার মাত তুলে আমার মারছইন।" কিন্তু আজকে এই নূর নবী খান সাহেবে, আজকে তারার অনুপ্রেরণায় আমার মুজাহিদে মিল্লাত সাহেব বর্তমানে আছইন, আপনারা মোবাইলে দেখইন, মনে হয় বারো ছিলেন বর্তমানে। আইজ তারার অনুপ্রেরণায় আমরা আহলে সুন্নাত ওয়াল জামাত পাইছি। আইজ আমার আরেকজন মৌলানা মিডিয়ার মাধ্যমে আমি কইয়ার, আমি কুনু বেটা ডরাই না, আমি দুনিয়ার ট্রেডিশনাল কুনু ওয়াইজ নায়, আমি কুনু বক্তাও নায়। আমি যেগুন কইতাম, আমি এখানে একবার খুল্লামেলা অইয়া যাইমু গিয়া। আমরার আহলে সুন্নাত ওয়াল জামাতর নজরুল ইসলাম সাহেব, তাইন এক বক্তব্যর মাঝে কইতরা দেখছি, জাবির আহমদ মৌলানা সাহেব একজন গুমলার আছইন না নি? গলাগলি করিয়া হের লগে কইতরা গিয়া, আমরা নদওয়া জমিয়ত আহলে সুন্নাত ইতা তো ভেদাভেদ নাই, সব এক অই গেছি। ও ভাই, তুমার এই পারমিশন কে দিল? নজরুল ইসলাম স্যার, তুমার এই পারমিশন কে দিল? কোরআনর তুমি কিতা জানো? আমার তো গুলজার সাহেব বওয়াত আছইন, খালি আলোচনা করার বাদে আমরা বাক্সিন হুজুর কেন জানইন না, আমরা জানাই তানে। আইজ দিনে খাইতা করি, পেট বাঁচাইতা করি রে ভাই, আইজ মনে করি নজর বিল লায়ালি কামা তাদুর। নাও যাবা শুনে ভাই কি? আমরা ইতা করি না, করতে পারতাম না। আমি যে কথাগুলা কইলাম, আমি গাছমূলক কইছি না, তুমি তান ইউটিউব বাজার আইতো, কথাগুলা যেলা আছে ওলা কাটাকাটি করি গেল। কাটাকাটি করি না, কাটাকাটি না করে যেলা আছে ওলা, ওলা হয় জানি। আর আমি যে কথাগুলা কইলাম, কোরআন এবং হাদিস থাকি আমি কোনো কটাক্ষ করি কোনো কথা কইছি না। যে কথাগুলা কইছি, ওয়ালা তাকফু মা লাইসা লাকা বিহি ইলমুন, ইন্না সামআ ওয়াল বাসারা ওয়াল ফুআদ কুল্লু উলাইকা কানা আনহু মাসউলা। যারার যে বিষয়ে জ্ঞান নাই, আল্লায় কইতরা এই বিষয়ে তুমি চুপ থাকিও, তুমি কোনো কথা কইও না। আচ্ছা, ইটা মাত না, ইটা খালি, ইটা মানে, ইটা মানুষরে গুমরা বানানির সুন্দর। আমি তো টান টুন জানি না, ও আমি কোরআনর হাদিস থাকি অক্ষর অক্ষর ধরি ধরি দেইয়ার। আপনারা যদি বালা যদি পাইন, মনে করি আমার কথা লইও, আর না যদি করইন, তুমি তান লইও না। আচ্ছা, যাই হোক, ওয়াজ বেজান তুমরা শুনবায়। ইতা মাত কনেওয়ালা বরাবর কোনো মানুষ পাইতায় না। বুড়া বুড়া যারা আছইন, আমরা আকাবির অকল বয়স, তারা মনে করি নিও, তো ধরি লইছি। আর এখন কিন্তু বহুত বছর অইছে তো আপনারা তো দেখরায় তো, সমাজে চলরায় তো দেখরায় তো। ইতা মাততে কোনো আলিম পাইছো নি? সবে মাতো না। মাতিলে আমরা বাজার নষ্ট অই যাইবো গিয়া। তে আপনারার কাছে আমার দরখাস্ত, আপনারা আলিম আনতে সময় ডাইরেক্ট সভাপতি ওলা মানুষ বইবা অন্য জায়গার মধ্যে, আর তোমার বিষয় ডাইরেক্ট ওখান থেকে ওটা হইতা। কোরআন আয়াত থেকে তুমি ওয়াজ করতা, তো সব বন্ধ অই দিবা। যাই হোক, খতমে নবুয়ত, মা কানা মুহাম্মাদুন আবা আহাদিম মির রিজালিকুম, ওয়ালাকিন রাসূলুল্লাহ ওয়া খাতামান নাবিয়্যিন। মা কানা মুহাম্মাদুন আবা আহাদিম মির রিজালিকুম। আল্লাহর নবী সম্পর্কে আল্লায় কইরা, আল্লাহর নবী খাতামুন নবীন। আমি আল্লাহর নবীরে খাতামুন নবীন, খাতামুল আম্বিয়া বানাইয়া দিছি। খাতম শব্দর অর্থ অইলো গিয়া, ওয়া খিতামুহু মিসকুন, ওয়া খিতামুহু মিসকুন। জন্নতর মধ্যে মানষরে যে প্যাকেটিং পানি দেওয়া অইবো, এই প্যাকেটিং পানির যে মুখ মারা অইবো, মোহর যেটারে কয় সিল মারা, ওটার নাম খিতাম। খাতামুন নবীন, আল্লায় নবীর কাছে নবুয়তির সীমা মোহর মারি দিছইন গিয়া। এখন যদি তুমি কও বলে নবী বাড়াইবার সম্ভাবনা আছে, ইমান অইবো নি? মাঝখানো তো বরাবর এখন পর্যন্ত আহলে সুন্নতর কোনো আলিমে কোনো স্পর্শ করে দিয়া না। এরা কি আহলে সুন্নত? আইজ 8 দিন আগে মুজাহিদে মিলে দিলে আমি দিছি। আইজ মৌলানা ইউসুফ আলী সাহেব ওলা বুয়া আর মৌলানা বিলাল সাহেব হয়ে একজনে কইরা যে জুম বুখারী শরীফর পড়া এবারত সদের বদল উঠাই গেল। আখতাও বলে আল্লাহর নবী আইছইন। আইয়া বলে খালি গফ করতরা আমি শুনিতে লগে। গফ করতে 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 আল্লাহ বলতে সুবা আমি শুনেছি বুয়া তার নবী হয়ে গফ করতরা। তে এগুলো আমরা শুনছো না ভিডিও? কিতা মাত্র আমি শুনছো না? জুম এবারত চলে গফ করতে করতে আল্লাহ কইতরা, আল্লায় আমির শরীয়ত তারে বানাইছইন যে এর আগে পাক সাফ বানাই দিলাইছইন। নাউজুবিল্লাহি মিন জালিক। আল্লাহ নবীরে যে জায়গা বুয়ার তারা জায়গা দেন না। হ্যাঁ? 2 নম্বর অইলো গিয়া সোনা কেউ দেখলে হে কইবো নি ডরো। তুমি যদি আধা কেজি সোনা পাও, মাসুম, আধা কেজি সোনা যদি পাও, তুমি আগে যে কইবায় বলে, "এরে আমি সোনা পাইছি", কইবায় নি? নবী দেখলে, এখন মোবাইলো বাড়িলে দেখা দেখে নবী দেখে নিছি। আল্লাহর নবী, হাদিসর মধ্যে আর আল্লাহর নবীরে কেউ যদি একবার দেখি যায়, 6 মাস পর্যন্ত এই মানুষ দুনিয়ার ধান্দা তার হইতো না। জি, 6 মাস পরে এই ব্যক্তি দুনিয়ার ধান্দা ছাড়িয়া كأنك سافر من القبر, বুঝা যাইবো, كأنك رجعت من القبر, বুঝা যায় মানুষ অউ কবরর ধার থাকি আয়। তে এই বেটায় আমার বিলালে কইতরা, আমি স্পষ্টীকরণ দিছি, প্রায় 72,000 ভিউজ অইছে, দেখছি ভিডিও, তুমার সমাজ কল্যাণ অইবো। কইতরা মাসুম আনিল খাতা, আল্লায় তানে পাক আর সাফ বানাই আমি শরীয়ত বানাইছে। নাউজুবিল্লাহ মিন যালিক। 1 নম্বর, মাসুম আনিল খাতা আম্বিয়া অকল, নবী অকল। خلطوا عملا صالحا। কোরআনো স্বয়ং আল্লায় আয়াত কইতরা, সাহাবী সম্পর্কে। خلطوا عملا صالحا, মুমিন অকলর বৈশিষ্ট্য, তারার আমল আপনার বাদে বালায় দেওতা অইবো। আর ই বেটায় মৌলানা ইউসুফ আলী সাহেবরে পাক আর সাফ বানাইয়া নবীজি আনছে জাগাত আনিয়া উবা করাই লইছে। 2 নম্বর, হর, তান কাছ থাকি কেরামত এবং মুজিজা দুটা বার অয়। মুজিজা নবী অকলর কাছ থাকি বার অয়। কেরামত শব্দ কইছে, কইয়া কইছে মুজিজা বার অয়। চিন্তা কররায় না। তাইনও ধারো গুয়া সুন্দর মতে রে বাবাই, কুনু কুতা লইতরাও না। إذا لقيتم المدائن فافزعوا على قومه। হাদিসর মধ্যে আর আমার কোনো তারিফ বন্ধ, আমি বাধা দিতে বলছি, আমার তারিফর দরকার নেই। আমি হাদিস জানি না মানুষ। إذا لقيتم المدائن فافزعوا على قومه। তুমার সামনে যদি কেউ প্রশংসা করে, তুমি বাধা দিতা। ইউসুফ আলী সাহেব, তুমি আপনার এখানে বাধা দিতে পারলায় না নি? বলে, ইটা অইলো না রে বা, তুমি তো শেখুল হাদিস। আইজ ইনডাইরেক্টলি নবী বানাইয়া বই রইছে। মানে, অউ জাগার মধ্যে আইজ আমরা আহলে সুন্নাত ওয়াল জামাত, অউ জাগার মধ্যে গেছে, একটা মানষে, একটা আলিমে কুনু প্রতিবাদ করলা না। হ্যাঁ, আর আপনারা আনিয়া খালি বক্তৃতা হুনতা, বক্তব্য, কিতা হুনতা ইতা? ইটা থাকি কুনু লাভ অইবো নি, কুনু ফায়দা অইবো নি ইটা থাকিয়া? আইজ আমার কত টাকা খরচ অইছে কথা? আমার কুনু পয়সা উঠা লাগতো না। আমি যেন যাই দিয়াই, আইজ চান্দা তুললায়, জিও করলায়, পয়সা খরচ অইলো, খরচ অইয়া কত লস, ইন থাকি দিন কিতা শিক্ষা অইলো? আইজ আমরা অউ জাগার মধ্যে গিয়া গেছি। إن الله لا يغير ما بقوم حتى يغيروا ما بأنفسهم। আল্লায় অতক্ষণ পর্যন্ত কুনু জাতিরে, কুনু মানষরে পরিবর্তন করতো নায়, যতক্ষণ পর্যন্ত হে নিজে পরিবর্তন অইতো নায়। তে আমি না, মিডিয়ার মাধ্যমে আমি কইয়ার, আমি কুনু বেটা ডরাই না। আমি দুনিয়ার ট্রেডিশনাল কুনু ওয়াইজ নায়, আমি কুনু বক্তাও নায়। আমি যেরকম কইতাম, আমি এখানে একবার খুল্লামেলা অইয়া যাইমু গিয়া। আমরার আহলে সুন্নাত ওয়াল জামাতর নজরুল ইসলাম সাহেব, তাইন এক বক্তব্যর মাঝে কইতরা দেখছি, জাবির আহমদ মৌলানা সাহেব একজন গুমরার আছইন না নি? গলাগলি করিয়া হের লগে কইতরা গিয়া, আমরা নদওয়া জমিয়ত আহলে সুন্নাত ইতা তো ভেদাভেদ নাই, সব এক অই গেছি। ও ভাই, তুমার এই পারমিশন কে দিলো? নজরুল ইসলাম সাহেব, তুমার এই পারমিশন কে দিলো? কোরআনর তুমি কিতা জানো? আমারও তো গুলজার সাহেব বওয়াত আছইন, কাইল আলোচনা করার বাদে আমরা বাক্সিন হুজুর এখানে আমরা জানইন না, আমরা জানাইমু তানে। আইজ দুনিয়া খাইতা করি, পেট বাঁচাইতা করি রে ভাই, আইজ মনে করি না, در بالليالي كما تدور। নাও যাবা চলে রে ভাই কি? আমরা ইতা করি না, করতে পারতাম না। আমি যে কথাগুলা কইলাম, আমি গাছমূলক কইছি না,